హాయ్ ఫ్రెండ్స్, మీరు చూస్తున్నారు విలేజ్ బర్డ్స్ యూట్యూబ్ ఛానల్. ఫ్రెండ్స్, ఈ వీడియో మనమైతే ఈ యొక్క భీమవరం జాతికి సంబంధించిన పెట్టెనైతే సేల్స్ కోసం పెట్టడం జరుగుతూ ఉన్నది. అది ఇంతకుముందు ఒకసారి గుడ్లు పెట్టి పిల్లలు చేసింది, ఇప్పుడు రెండోసారి గుడ్లకు సిద్ధంగా ఉంది. దాన్ని అయితే మనం సేల్స్ కోసం పెట్టడం జరుగుతూ ఉంది. మన ఏరియా వచ్చి వరంగల్ కాజిపేట జంక్షన్, తెలంగాణ స్టేటు. అది రిచ్ వాటం పెట్టగా చెప్తూ ఉంటారు. భీమవరం రిచ్ వాటం పెట్ట మనకు అది. దాన్ని అయితే మనము చేసుకొని పెడతాం. చూడండి, గమనించండి. దాని ఆకారము రూపురేఖ అన్నీ మీకు కనబడుతూ ఉన్నాయి కదా. ఇంట్రెస్ట్ ఉన్నవారు మన యొక్క మొబైల్ నెంబర్కి కాల్ చేసి మాట్లాడి పూర్తి వాళ్ళు తెలుసుకొని తీసుకోవచ్చు. ఫ్రెండ్స్, మనం దాన్ని తక్కువ రేట్కే 2500కి మనం సేల్ కోసం పెట్టడం జరుగుతూ ఉన్నది. కాబట్టి ఇంట్రెస్ట్ ఉన్నవారు ఈ యొక్క మొబైల్ నెంబర్కి కాంటాక్ట్ అయ్యి పూర్తిగా తెలుసుకొని తీసుకోవచ్చు. ట్రాన్స్పోర్ట్ అనేది నిజంగా చెల్లిస్తూ ఉండాలి. సాధ్యమైనంతకు పాసిబుల్ ఏరియాలకు మనము ట్రాన్స్పోర్ట్ చేస్తూ ఉంటాము. కొద్దిగా రిస్క్ తీసుకుని ఏరియా మాత్రం కొద్దిగా కష్టం. మనకు ట్రైన్ రూట్ అయితే ఇంకా ఈజీగా ఉంటుంది. అది కూడా మీరు తెలుసుకోగలరు. ఫ్రెండ్స్, మీకు ఛానల్ కొత్త చూసేవారైతే సబ్స్క్రైబ్ చేసుకోండి, షేర్ చేయండి, లైక్ చేయండి. ఇంకా మీకు డౌట్ అయితే ఫీడ్ పరంగా, మెడిసిన్ పరంగా, వ్యాక్సిన్ పరంగా మన వీడియోలలో ఫాలో అయినట్లయితే మీకు కొద్దిగా ఇన్ఫర్మేషన్ తెలుస్తూ ఉంటుంది. మీరు కూడా కామెంట్లో తెలియపరిస్తే మనం వాటికి జవాబు చెప్తూ ఉంటాము. ఓకే ఫ్రెండ్స్.